สวัสดีค่ะท่านผู้ชม พบกับมื้อนี้เจ๊แดง มื้อนี้ในท่ายืน บ่ได้ท่านั่ง เปลี่ยนบรรยากาศพร้อม นั่งหลายก็เมื่อยขาเนาะ ในท่ายืนสบายๆ เด้ ท่ายืนเนาะ ก็ได้คุยจาเป็นภาษาชาวบ้าน วันนี้หวยลาวมาฝาก มื้อคืนนี่แอดไลลาเข้าเทิง 62 เข้าเทิง 67 เนาะ แอดไลลาเข้ามื้อคืนนี่ ก็เข้าหลายๆ ท่านอยู่ค่ะ เจ๊แดงก็ถืกอยู่ 76 เนาะ 76 เข้าอยู่ ก็มาเบิ่งนำกัน ฝากเป็นแนวทางในการเสี่ยงซื้อ มื้อนี้วันศุกร์แล้วเด้ มื้อสุดท้ายของสัปดาห์นี้ ขายผัวก็ยังบ่เข้าค่ะ สี่มื้อเสียนำขายผัวเนาะ ก็เลยบ่ได้กำไร ก็ได้แต่พอหอมปากหอมคอ เสียนำขายผัว เซาเล่นเป็นหยังล่ะ แต่ว่ายามได้ก็ได้นำเขาเนาะ เอา มื้อนี้มื้อที่ 5 แล้ว ขายผัวสิเข้าบ่ คันบ่เข้านี่ อาทิตย์หน้าก็ต้องเข้าว่าจั่งซี้บ่ งวดก่อนตกวันจันทร์มาเข้าปั๊บเลยเด้ บัดนี้บ่มาเข้าสองมื้อ มื้อสามก็มาเข้า ก็พอได้อยู่ บ่เข้าเลยอาทิตย์นี้ ทั้งอาทิตย์ มื้อที่ 4 มื้อนี้วันนี้ที่ 5 จะเข้าบ่ ก็รอติดตามในกลุ่มเนาะค่ะ นะ ขายผัวเนาะ ทำท่ามาดี ก็มาเข้าที่สุดใจก็เข้า 72 เมื่อคืนนี้ เอ้ย 62 76 76 ตรงๆ ของสุดใจพารวย มื้อนี้ก็ได้มาคือกันเด้ อาจารย์โอก็ได้มาแล้วเนาะค่ะเนาะ ฝากเป็นกำลังใจ สั่งซื้อครีมมาได้ มื้อนี้ทาครีมทาแป้งแล้วเรียบร้อยค่ะ กลางคืนก็ทาตัวนี้ค่ะ กลางวันก็ทาตัวนี้เนาะ กลางวันทาแล้วค่ะ ทาแล้ว ขาดบ่ได้เลย ต้องนี่ ออกจากห้องน้ำมาปุ๊บนี่ก็ทาตัวนี้เลยค่ะ เนาะ ทาตัวนี้เลย แต่งหน้าแต่เช้าแล้ว มื้อนี้ก็ตั้ง 4-5 โมงเช้าแล้วเนาะ รอเซียนต่างๆ สิเอาเลขเข้ามาเนาะค่ะ ให้ครบ แล้วเฮาจั่งสิลงได้ค่ะ ฝากเป็นกำลังใจให้เจ๊แดง สินค้าใช้ดีแล้วบอกต่อ ตัวนี้น่ะ อยากให้ท่านใช้ เพราะหยัง ดีกว่าสิไปลงทุนที่เฮาบ่รู้ เจ๊แดงใช้มา 6 ปีแล้ว รู้ลึกซึ้งแล้วค่ะท่านผู้ชม รู้ลึกรู้ซึ้งแล้วว่ามันกระชับใบหน้า รูขุมขนตื้นขึ้น แล้วก็รูขุมขนแทบจะบ่มีค่ะ ในวัยส่ำนี้รูขุมขนจะต้องใหญ่เนาะ ตอนนี้บ่ใหญ่เลย มันซอบเข้า แต่สมัย 40 ปีน่ะ รูขุมขนก็ใหญ่ ร่องน้ำหมากนี่ก็หลาย แล้วก็ร่องแก้มนี่ รู้สึกว่ามันเหี่ยว นี่ดึงจั่งซี้ไว้ ดึงจั่งซี้ไว้ โอ้ย อยากมีเงินเด้เนาะ อยากมีเงินเด้ สิไปดึงหน้าว่าซั่นเด้ ซุมื้อบ่ได้เข้าร้านเสริมสวยจักเทื่อ บ่มีเวลา อยู่แต่กับหน้าจอคอมนี่ล่ะ หน้าจอโทรศัพท์นี่ล่ะ เบิดมื้อเบิดเว็นค่ะ เนาะ บ่มีเวลาไปเสริมสวย นี่ก็ไดร์ผมเอง บ่แม่นไดร์ดอก เป่า เป่านิดหน่อย สระผม แทบบ่มีเวลาไปสระเลยค่ะ บ่มี เดือนละเทื่อก็ยังบ่พ้อร้านเสริมสวยอยู่เนาะ เฮาก็เสริมเอาล่ะ แต่งเอา หวีเอา แล้วก็สระเอาเนาะค่ะเนาะ อยากได้หม่องใดเฮาก็ ครีมเจ๊แดงมันบ่แพงดอกค่ะ ส่ำนี้ใช้ได้เป็น 2-3 เดือนพู้นน่ะ สิแพงจั่งใด ของเขาเจ้าใช้บ่ถึงเดือนเด้ ตามร้านซูเปอร์ หรือว่าตามอันกลางคืนกลางเว็นน่ะ ก็ใช้ได้เดือนหนึ่งก็ 399 คือกันเด้ค่ะ 399 คือกันเด้ 450 คือกันเด้ แต่ก็บ่มั่นใจ ของเฮาดีกว่า ใช้มาแล้วบ่ประทับใจ ผู้ใดใช้ของเจ๊แดงเบิ่ง ทดลองเบิ่ง คันบ่เชื่อน่ะ ขาวมันบ่ขาวดอกค่ะ มันบ่ขาวจั๊วดอกค่ะ แต่ว่าหน้าท่านจะผ่องยองใย หน้าท่านจะมีออร่า หน้าจะเป็นผิวอุ้มน้ำ ชั้นนอกชั้นในแข็งแรง แล้วก็กระชับชั้นนอกชั้นใน ผิวจะแข็งแรง โดนฟ้าโดนลม โดนกระทบบ่ได้เนาะ กระทบเข้ามานี่ก็ต้องมาโดนครีมของเราก่อน เวลาเช็ดออกมานี่ ไอ้สำลีสีดำน่ะ คืออนุภูมิอิสระที่เข้ามากระทบแก่ร่างกายของเรา ต่อใบหน้า มันจะเป็นสารเกราะป้องกันอย่างดีเลยค่ะท่านผู้ชม ถ้าใช้อย่างถูกๆ บ่มีดอก มันออกแล้วเป็นฝุ่นกระทบเข้ามา หน้าท่านจะคล้ำดำเหี่ยว เว้ย เบิ่งบ่ได้ค่ะ เชื่อความเจ๊แดง เอา ไปเบิ่งตัวเลขลาวนำกัน เอ้า เดือนสกาว โชว์หน้าแหน่ จะไป สิกินตำบักหุ่ง หาปู่ศิลามื้อนี้ เอา เป็นกล่องนะซะ จัก นี่ มื้ออื่นสิไปเอากำไรมาฝากท่านผู้ชม สิมีบ่ ฝากอุดหนุน กำไลนำโชค กำไลนำโชคค่ะท่านผู้ชม เดี๋ยวนี้กำลังฮิตกันเลย เลาะอีกรอบหนึ่ง ก็เลยสิไป ไปเบิ่ง ขอบารมีปู่ศิลา ไปไหว้เพิ่นให้เสริมบารมีเนาะ เสริมบารมี เสริมเมตตา ให้ท่านผู้ชมเมตตาสงสาร ให้เสริมให้ตัวเองนี่แหละค่ะ เสริมทุกอย่างนะ ทั้งหน้าตา ทั้งครีม ทั้งผม ทั้งกำไลเสริม แหวนเหวินเสริม เอาไปเนาะ เสริมบารมี เสริมโหงวเฮ้งตัวเอง เดือนสกาวยังเสริมเลยบ่ ก่อนจะเข้าพรรษา เสริมผม เสริม เพราะว่ามันสิบ่ได้เฮ็ดหยังแล้ว มันสิหยุดเบิดนะ เอาน้ำมันลูบ น้ำมันขวด แม่น สีแดงนะ ใส่อยู่ ใส่หลายแล้วนี่ ถ้าเรา ยังคือเก่า กำ อย่าไปหวี หวีแล้ว แต่อย่าไปหวี กำเลย กำ เดี๋ยวต้องสระใหม่ สวยอยู่คือเก่าแหละ แม่สิไปดัดอยู่ เปิดแอร์ไปสิว่าอยู่มันร้อน กลับไปเอาเลขกันดีกว่าค่ะ หมู่บ้านสุดใจพารวยเข้าค่ะท่านผู้ชม เนาะ เข้าที่ เข้ามาทุกมื้อดิ เนาะ มื้อนี้ 6 กับ 3 ค่ะ จำไว้ดี บ่ผิดจักมื้อค่ะท่านผู้ชม บ่ผิดจักมื้อ แล้วก็สิให้เบิ่ง สิให้เบิ่งชุดเพิ่นที่เพิ่นเข้าเนาะ มื้อวานนี่แหม นี่ค่ะ มื้อนี้เด้อค่ะท่านผู้ชม มื้อนี้เด้อ มื้อนี้เด้อค่ะ นะ 63 65 60 73 75 70 93 95 90 เจ๊แดงว่าเข้าแน่นอน เนาะ เข้าแน่นอนค่ะท่านผู้ชม 6 เดินมาทั้งอาทิตย์นะคะ ยังไม่หลุด 7 ก็เดินมาทั้งอาทิตย์ 65 68 76 อยู่นี่ล่ะ เอา ต่อจากนั้นดิ 7 จ้ะ 07 76 73 ทิ้ง รูดเลยมื้อแลงนี่ค่ะ รูด 6 กับ 7 ไว้เลยค่ะ สิบอกเลย งวดนี้ก็ 63 65 60 73 75 70 93 95 90 ค่ะท่านผู้ชม นี่คือลาวของสุดใจเนาะค่ะ ติดตามเพิ่นได้อยู่ทางเฟซ เอ้ย ทางยูทูบเพิ่น สุดใจพารวยเนาะค่ะ เพิ่นก็มีหลายอาจารย์ให้เบิ่งเนาะค่ะ หลายอาจารย์ให้เบิ่งคือกัน หลังจากของเพิ่นแล้วก็มีอาจารย์ไหนแน่ อาจารย์จุก อาจารย์อะไรน่ะ หลายคนค่ะท่านผู้ชม ค่ะ 746 479 4776 4979 อ่ะ คือสิมาแล้วมาอีกค่ะ เนาะ 76 นั่นนะ เอา ลาวมื้อนี้ 8 เอา 85 86 86 มาอีกแล้ว วาสนาพารวย ฟันเน้นๆ 87 687 878 กัน 88 ยังบ่มาทั้งอาทิตย์คือกันค่ะ อาทิตย์หนึ่งแล้วเหมือนกันกับขายผัวอัดเลย บ่มา เนาะ มื้อนี้ก็ให้ 8 86 87 85 ค่ะ เน้นๆ 86 ลาวป้านะคะ ป้าเนาะ ป้าก็ให้มาที่ 89 80 99 90 09 แล้วก็ 00 เช้านี้แกะสูตรใหม่ เพิ่นเฮ็ดสูตรใหม่ขึ้นมาทดลองออกอีกครั้ง แรกยายให้โชคว่าซั่น ครั้งแรกยายให้โชคนะ ค่ะ ลาว 89 80 99 90 เพิ่นก็เคยเข้าสามตัว 703 แล้วก็ 90 มาแล้ว แล้วก็ต่อมาก็เข้า 65 มาแล้วตรงๆ เนาะ มื้อคืนพากันเล่น 89 ว่าซั่นเนาะ กับ 96 มาออก 76 เอ้ย เล่น 86 96 มาออก 76 ได้ตั้งแต่นิดหน่อย อ่ะ มาละค่ะ ของตำลาวของเซียนฝั่งธน รูด 2 เน้นๆ ค่ะ 2 มื้อวานเพิ่นให้ 9 บ่ออก มาออก 6 ค่ะ ตัวเด่นก็ 22 20 24 28 ตัวกัน กันห้าตัว 21 23 25 27 29 ค่ะ เอา ตัวกันก็ออกดีเด้ค่ะ เพิ่นให้มา 2 ค่ะ มื้อนี้ 22 20 24 28 ค่ะ เอา กัน 21 23 25 27 29 720 724 728 722 เอ้า ไว้เพียงแค่นี้ เดี๋ยวคลิปหน้าเจอกันใหม่กับแอดไลล่า กับเซียนฝั่งธน กับอาจารย์โอเนาะค่ะเนาะ เอา คลิปนี้ก็ขอตัวลาไปก่อนค่ะ คลิปหน้าเจอกันใหม่นะคะ สวัสดีค่ะ